กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์ต้านเจ้า ตี้ได้ติดต๋ามฮับชมฮับฟังตังภาพและเสียง ตางก๋านไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางเฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม ครูบาอาจ๋ารย์ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสาระธรรมกำสอน แบบปื๊นบ้านล้านนาฮักษาฮีตฮอยมรดกธรรม น้อมนำมาเตสน์เตสนา มาอู้มาจ๋า หื้อกับทุกท่านได้สดับฮับฟังกั๋นตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ อากาศก็เย็นสบาย ท้องฟ้าอึมครึมอยู่ ยังบ่เปิด บางเตื้อบางครั้งก็เปิด แสงจากพระอาทิตย์หรือว่าตะวันสาดส่องลงมา สักบึดสักเมื่อก็ครึ้มต่อไป บางตี้ก็อาจจะมีฟ้าฝนตกเนาะ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋าสนทนากั๋น ก็ตั้งแต่รายก๋านต๋อนนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ต้องขอประทานอภัยเน่อ เสียงอาจจะบ่ค่อยเปล่งป้อยวันนี้ เริ่มจะมีอาก๋านไอมั่ง ก็ทีแรกจะพักเน่อ ก็กึ๊ดฮอดกึ๊ดเติงหาญาติโยมศรัทธา ดาท่ากั๋นฟัง บ่ได้ฟังเน่อ ก็จะง่อมจะเหงา ตั๋วเก่าแต๊คนเดียวก็อดเอา เปื้อโดยรวมจะได้ฟังน้ำฟังธรรมกั๋น ก็เรื่องราวของสุริยคราสกุมาร ตะวานี้ก็มาเถิงยังต๋อนตี้ป้อพญาได้ไถ่ได้ถอน เอายังสีคำลูกเต้าของตั๋วเก่าหลาน เปื้อตี้จะได้หื้อกลับสู่อ้อมอก สู่อ้อมใจ๋ สู่ สู่อ้อมกอดของป้อของแม่ของป้ออุ๊ยแม่หม่อน หลังจากตี้ได้ปัดได้พรากจากบ้านจากเมืองไป ต๋อนนี้ก็เหล่าหมู่ป้อก๊าสะเปาได้นำปาเอามาถวาย โดยก๋านซื้อ โดยก๋านไถ่ถอนคืน โดยคำ 100,000 ทีแรกป้อพญาจะทำโต้ษทำต๋า แต่สีคำก็ได้ยินป้อ ฉะนั้นก็เลยเล่า ได้อู้ ได้จ๋าเรื่องราวต่างๆ หื้อป้อพญาได้ฟัง ป้อพญาก็คลายจากความโขดความเกียด แล้วก็ได้พระราชทานทรัพย์สิ่งของ มอกป้อเหมาะป้อควรแจกจ่ายหื้อกับป้อก๊าสะเปา ตลอดจ๋นแจกจ่ายหื้อกับข้าทาสบริพาร ก็เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป อันเป๋นผูกถ้วนตี้ห้า ในเรื่องของสุริยคาธกุมารเน่อ เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โพธิสัตโต นาคะนะคะเร ราจัง ปัตวา อัยยะกา มาตะรัง อะนุสสะริตวา โรธะมาโน อโหสิ สาธะโว ดูราสะปุริสะตังหลาย นิยายนี้จักเล่ากล่าวเถิงเจ้าสุริยคราสกุมาร สุขสำราญบ่เศร้า เหตุได้เป๋นเจ้าเมืองนาคปุรี นับได้ปี๋เป๋นขนาด เจ้าก็ขวาดคะนิงหายังอัยยกาแม่เฒ่า ว่ายังอยู่เฝ้าพระราศี อยู่ยังมีสุขดีบ่น้อย หรือตุ๊กข์ร้อยเต้าหล่อต๋าย เหตุได้ปัดส่องใส่ใจ๋แก่นไท้ คือลูกในไส้และหลานต๋น อาเตียวเววนโศกเศร้า ตุ๊กค่ำเจ๊าคะนิงหา มาต๋าอันว่าพระมารดาต๋นแม่ ก็บ่ฮู้อยู่แก่หนใด ยังอยู่ดงไพรป่าไม้ หรือยักษ์บาปใบ้ปาไป หรือตกแดนไก๋ต่างดาว ก็บ่ฮู้ข่าวมีมา กั๋นเจ้าคะนิงหาดังนี้แล้ว ต๋นเกี้ยวก็โศกา มีน้ำต๋าตกบ่ขาด ตี้นั้นนางน้อยนาฏเกษณา หันสามิการ้องไห้ นางหน่อไท้ก็เข้าไปหา แล้วเจียรจาถี่ถ้อยด้วยกำอ่อนอ้อยปูนวอนว่า ข้าแด่พระผู้ถอนปี้เป๋นเจ้า ปี้โศกเศร้าสันใด โรคาภัยมาต้องในแห่งห้องกายา หรือใคร่ไกลกราพรากห้อง ใคร่ละน้องจิ่งหมองใจ๋นั้นจา ว่าอั้นเมื่อนั้นหนอ ปุทธาต๋นองอาจ จิ่งกวาดถ้อยเจียรจาว่า ดูราเกษณาน้อยนาฏ ปี้บ่ใจ้ใคร่กลากราดลาไป จากสายใจ๋น้องหล้า ปี้หากกึ๊ดหาแม่เฒ่า อันอยู่ดงไพร ตังสายใจ๋แม่แก้ว อันปัดพรากแล้วต่อกั๋นมา ปี้อดน้ำต๋าบ่ได้ จิ่งจักร้องไห้เปื้อใคร่หันนั้นแลนา ว่าอั้นตี้นั้นนางเกษณาหน่อเนา ก็ปาเอาโพธิสัตว์เจ้าเข้าไปหา ยังผญาต๋นนาเป๋นป้อแม่ แล้วกล่าวแก่ไขจาว่า ข้าแด่ป้อผญาเป๋นเจ้า ต๋นนั่งเกล้าประจา อันว่าสามิกาแห่งข้าบ่หันหน้าแม่ยินมอง เหตุว่าสองแก่นไท้ได้ปัดพรากเสียกั๋น ตุ๊กข์คืนวันกึ๊ดไขว้ลวดร้องไห้คะนิงหาแลนา ตังสุตวานคราชา อันว่าพญานาคต๋นยศใหญ่ ได้ยินลูกแก่นไท้เจียรจา จึ่งไขขีญาตานตอบว่า ดูรา ลูกน้อยหน่อเขยเมือง เจ้ามีกำเคืองโศกไหม้ ใคร่หันแม่หน่อไท้สายใจ๋ เป๋นสันใดเจ้าบอกกล่าว หื้อกูป้อเต้าได้ฮู้แต่เดิมตี เจ้าจักได้หันเตวีต๋นแม่ บ่ยากแต๊สังแลนา อันว่าพญานาคกล่าวแล้วก็เอาแก้วทิพจักขุลูกผาเสริฐ มีกุณล้ำเลิศนักหนา ออกมาหื้อโพธิสัตว์เจ้า แล้วบอกเล่าไขปันว่า ผีเจ้าใคร่หันแน่แห่งกำแม่กำพร้าสายใจ๋ จึ่งแลดูในแก้วลูกนี้ หากมีนี้บ่สงสัย แม้นอยู่ไก๋และอยู่ใก้ หากหันได้ตุ๊กสถาน แม่นผ่อจะแม่นจักผ่อหิมปานป่ากว้าง ก็หันได้บ่สังกา แม่นจักผ่อกงกาแม่น้ำ กั๋นเสี้ยงซ้ำจุอันอัน แม่นใคร่หันเมืองฟ้า ก็จักหันเถิงนาหมู่เตวดา แม่นจักผ่อมนุษย์สาเมืองคนเล่า แก้วลูกบ่เศร้าหากจักหื้อหัน ขอลูกจอมจันทร์แก่นไท้ จุ่งเก็บไว้อย่าหื้อหายแด่เต๊อะ ว่าอั้นแล้วเจ้าก็เอาแก้วมาผ่อเล็งหา ก็หันพระมารดาหน่อหล้าปิ๊กปอกนา คืนสู่เมืองแสงคำ หันแม่ข้าญิงนำเหลือแล แวดอ้อมแม่บ่ไกลกลา ก็ซ้ำผ่อหาแม่เฒ่าแถมเล่า ก็หันยังเฝ้าอยู่กับเจ้าฤๅษี เจ้าก็ใจ๋ดีโจมจืน แต่ระรื่นอยู่กับโดยนางเกศนา หายโศกาโศกเศร้ากั๋นกึ๊ดหาแม่เฒ่าและพระมารดา ก็เอาแก้วมาผ่อแถมเล่า ก็ยังหันอยู่ตี้เก่าสันดี เป๋นดั่งสองสะหลีหน่อไท้ มานั่งอยู่ใก้เรียงกั๋น ต๋าผ่อหันเป่งปอย จ๋ากล่าวถ้อยบ่ยินขาน ย่อมไก๋สถานตี้อยู่ หันปากอู้บ่ได้ยินกำ กั๋นเจ้าองค์คำผ่อแล้ว ก็เอาแก้วปอกปันดี ยามใดมีโศกเศร้าก็เอามาผ่อสันเก่าดังนี้เล่า หลายตี้ก็มีหั้นแลนา ตะโต ปะหลังไปนาแต่นั้น อันว่าเจ้าหน่อจั๊นกษัตรา ก็คะนิงหาแม่เฒ่าตังนางหน่อเนาพระมารดา จึ่งจวนเอานางเกศนาหน่อไท้ ขึ้นไปไหว้ต่อพญาว่า ข้าแด่มหาราชเจ้า ข้าลูกเต้าขอทูลลา เปื้อจักไปหาแม่เฒ่าอันอยู่เฝ้าแก่ดงไพร กับนางสายใจ๋ต๋นแม่อันอยู่แก่ห้องหอจันทน์ กันได้หันไขว่แล้วตั๋วลูกแก้วก็จักปิ๊กปอกมาปัน ว่าอั้น เมื่อนั้นพญานาคต๋นเป๋นเจ้า ป้อนางหน่อเนาเกษณา ก็ไขจ๋าต่ออ่อนน้อยว่า ดูราเจ้าหนุ่มน้อยเขยเมือง ก๋านมีกำเคืองติดต่อกึ๊ดหาแม่ ป้อแม่และต๋ามและต๋านาย หากเป๋นสายอริยะเจ้า เป๋นแบบเบาโบราณก๋าน กึ๊ดหาอ่าวอาป้าปู่ ปี้น้องหมู่วงใหญ่ แม่นเขาเข็ญใจ๋ตุ๊กข์ไร้ ก็ควรหื้อได้สวัสดี ย่อมเป๋นประเวณีแห่งลูกเต้า นักปราชญ์เจ้าหากวรรณนา เงินคำหนาเต้าเก็บไว้ บ่จ่ายไถ่เป๋นตาน เหิงเมินนานลวดหายกว่า ปายหน้าลวดเป๋นหินผา ปี้น้องบ่ไปหา มักก๋ายเป๋นเปื้อนเหตุ บ่ฮู้เงื่อนวงศา ผู้มีผญาควรติดต่อไปหาแม่และป้อวงใหญ่ เจ้าจักไปใจ๋หาป้อแม่ ป้อก็อนุญาตแก่บุตรา ฝูงโรกาอย่ามาต้อง จุ่งไปลอดห้องจุมปู ศัตรูอย่ามาใก้ จุ่งหื้อลูกแก่นไท้ ไปดีแด่เต๊อะนา กันพญานาคกล่าวแล้ว ก็เอาแก้วจื้อจิตตมณีโจทย์ ดูวิโรจน์งามต๋าออกมาหื้อแก่มหาสัตว์เจ้า แล้วบอกเล่าขีญาว่า ปุตตะกาเหย ลูกเต้า ผิว่าเจ้าใคร่ได้เงินคำ จุ่งยอคำมาใส่เก๊า อธิษฐานเล่าในใจ๋ เงินคำไหลก๋องโกศ โดยอานุภาพแห่งแก้วมณีโจทย์เจียงคาน แม้นเจ้าอธิษฐานหื้อป่าไม้ ตังดอยใหญ่และหินผา ปังลงมาเป๋นน้ำ ก็ได้สามจุประก๋าน แม้นจักอธิษฐานหื้อดอยใหญ่ตังป่าไม้หมู่ น้ำหนาเกิดก๋างกงกา น้ำใหญ่ก็เตี้ยงเกิดได้ตันใจ๋ สัตว์จังไรในป่า ยักษ์บาปกล้า ยักษ์บาปกล้าบ่มาหากั๋น พญานาคกล่าวแล้วก็ซ้ำเอาดาบดำแก้วสะหลีกั๋นใจ๋ ดูขาวใสวะวาด มาหื้อเจ้าสุริยคราชหน่อปุทธาว่าดาบนี้นา เลิศแล้วเป๋นดาบแก้วผาบปาลา ฟันหินผาก็ย้อย ฟันเหล็กใหญ่น้อยก็เป๋นผง แม้นปัดลง ปัดวาดลงในน้ำ สัตว์เสี้ยงซ้ำมรณาแน่น แม้นปัดไปมาก๋างอากาศ ศัตรูใจ๋ขาดมือเหือมอน แล้วซ้ำสอนมนต์หื้อแก่เจ้าว่ามนต์นี้เล่าตระกูลหลาย แม้นสวาธิยายเตียวป่าไม้ สัตว์น้อยใหญ่บ่ราวี ตังยักขินีและแรดจ๊าง เขาบ่อาจอ้างจักมาหาแลนา หน่อปุทธากันได้แล้ว ยังแก้วจื้อทิพพจักขุ ดูวิโรจน์กับแก้วมณีโจทย์สัวดวงใส ดาบสาลีกัญไชยเล่มอาจ และศิลปศาสตร์มนต์ยำ พระองค์คำใจ๋จื้นปีติตื่นยินดี ขออัญจุลีขึ้นไหว้ ยังพระบาทไท้นาคราชา ขอทูลลาเมือสู่ ยังตี้อยู่เมืองคนก็มีหั้นแลนา เมื่อนั้นพระญานาคต๋นเป๋นป้อก็ถามต่อนางเกศนาว่าจักไปจอมสามิกาแห่งเจ้า หรือจักอยู่เฝ้าพาลา นางเกศนาน้อมว่าไอ้ว่าข้าจักไปส่งผัวหน่อไท้เถิงเมืองคน แล้วจักเอาต๋นปอกเต้ามาอยู่เฝ้าเวียงใจ๋แลนา ว่าอั้น เมื่อนั้นพญานาคราชก็หื้ออำมาตย์โยธา ไปส่งบุตราหน่อไท้เถิงป่าไม้แดนเมือง เสนาเรืองหลายหมู่เต้นสะสู่สะสาย เขาใจ๋ผายบ่น้อยเปื้อได้ส่งพระยอดซอยบุญมีจากปุรีเมืองกว้างเถิงต้าตางหิมพานต์ อันเป๋นสถานป่าไม้ เขาก็ลาเจ้าหน่อไท้ปิ๊กขึ้นมาสู่ปาลาเมืองใหญ่ คงเหลือแต่เจ้าหน่อไท้เดินจรก็มีหั้นแลนา ยามนั้นยังมีกุมารน้อยคนนึ่งองอาจ เป๋นลูกต๊าวราชทิพพยาธร นามกรบอกไว้ว่าเจ้าหน่อไท้เตวเสนา มันน่ะถือโก๋งธนูมาแอ่วเล่น วิดวิ่งเต้นไปมาในดงหนาป่ากว้าง บ่กั๋วแต่แรดจ๊างและเสือหมี ตังฝูงผีและยักษ์เฒ่าอันสอดเต้าในดงตาล มันก็หันสละใหญ่บัวบานไขว่ บัวบานไขว่สนสาร ยิ่งก้อนบานเหลือ จังก้อนบานเหลือแหล่ ดอกป๊านแผ่ถมทอง แม่เผิ้งป๋องโจ๋มดอกได้แล้วออกบินไป น้ำเย็นใสสะอาด มีต้าราบสายขาว มันก็เป่าโดดเด่นนาลงลอยเล่นไปมา ไล่ยับป๋าน้อยใหญ่ เด็ดดอกไม้มาจม มันก็หันสายอุดมหน่อลา เตียวต่อเต้ามหาเตวเสนาหน่อไท้ก็กึ๊ดไขว่ในใจ๋ ในใจ๋ว่าเป๋นคนใดใจ๋กล้าเดินแอ่วป่าในดง ปอยป้าโถงกับดาบเหลื่อมมะมาบต้องต๋ากู ควรเอาธนูยิงมันต๋าย แล้วเอาของสะปายคือดาบกล้า หนีเข้าป่าดงไพรควรจะแลนา กั๋นเตวเสนากึ๊ดได้ก็ขึ้นธนูใหญ่ยิงไป เสียงดังไก๋มีก้องสนั่นฮ้องดงไพร ปืนบ่ไปหาเจ้าหน่อไท้ เสด็จตกตี้ใก้ส่องหน้าคนญิง เตวเสนาก็คะนิงแถมเล่า ว่าเป๋นมันเก่าบ่เหมือน ว่าปืนมันเก่าบ่เหมือนใจ๋ ก็ยิงไป แถมก็ยิงไปบ่ยั้ง ได้สามตังเป๋นตรา ปืนก็ยังบ่ไปหาโพธิสัตว์เจ้า ก็ยังตกตี้เก่าสันดี พระบุญมีหน่อเนาก็ยังก้อยไต่เต้ามาหา ตี้เตวเสนาลีอยู่ เป๋นดั่งบ่ได้ฮู้ได้ยินนั้นแลนา กันเจ้าไปหาตี้สู่ไก๋ ก็กำเอาได้ยังคอแห่งเตวเสนา แล้วใค่จะกล่าวถ้อยว่า ดูรากุมารน้อยจายงาม กูแอ่วต๋ามป่าไม้ เซาะไซ้ล่าเดินดง เมืองพระสงฆ์ใคร่ข้า หื้อกูนี้ความแน่สู่ตางต๋ายแลนาย กูบ่หมายเป๋นข้าเป๋นขาด จักหื้อมึงเมียนจาดเมือมอนแลนา เมื่อนั้นเตวเสนาหน่อไท้ ยอมือไหว้เจียรจาว่า ขอกุณาปล่อยไว้ หื้อข้าได้ออกเป๋นต๋าย ข้าบ่หนีไก๋จากเจ้า จักเป๋นเต้าล่าดงดาน พระภูธรพันเผ่า ก็หมายมือออกจากจะ หมายมือออกเสียคอ มันก็ยอมือน้อมไหว้ถวายตั๋วเป๋นข้าใจ๊แห่งพระเงาไท้แอ่วหิมพานต์ ยังมีกุมารแถมคนนึ่งเล่า อันเป๋นลูกเก็บแห่งเจ้าฤๅษี จื้อมันมีบอกไว้ว่าเจ้าหน่อไท้พรหมเสนา มันมีคาถาหลายหลาก อันเจ้าฤๅษีหากปงปัน มันก็ผันแอ่วล่าเล่นต๋ามป่าตุ๊กวันยาม มันหันสองจายหลามหนุ่มเนาลัดป่าเข้ามาหา มันก็เป่าคาถาเข้าใส่ ก็ก๋ายเป๋นยักษ์ใหญ่และเสือมี ต่อแตนมีพร่ำพร้อมไปแวดอ้อมหน่อโพธิญาณ ตังจ๊างสารและงูเห่าและอดเอามาหา เตวเสนากั๋วขนาด จึงขึ้นธนูวาดยิงไป เจ้าบุญปิงหน่อไท้ ก็ห้ามไว้แล้วเจียรจาว่า ดูราสหายแห่งข้า เจ้าอย่าว่าจักกระตำ ข้ามีมนต์ยำผาเสริฐ ของร้ายเกิดกลับหาย แล้วเจ้าสวาธิยาย 10 ปราสาท อันพญานาคราชหากปันมา หมู่ยักขาและสัตว์ฮ้ายก็ปอกลายหายต๋าม เหลือแต่พรหมเสนาน้อยหน่อหน้าเอา นั่งอยู่เฝ้าเก๊าไม้ต๋นเดียว กำกา ต๋นเดียวเจ้ารีบเตียวไปไกล กำข้อใดแล้วจะถามว่า ดูราจายหนุ่มเนารูปบ่เศร้างามต๋า สองเฮาหล้าปี้น้องเดินแอ่วห้องดงไพร เป๋นสันใดต้านมาใคร่ข้า ขอจะจ๊าบอกมาปัน แม่นบ่ใจ้ปันเฮา แม่นบ่ไขปันเฮาจักฆ่า หื้อคว่ำหน้าสู่มรณา ตี้นั้นพรหมเสนาหนอเนา ยอมือไหว้เจ้าไขขีญา ว่าเฮาอยู่ดงนาป่าไม้ กึ๊ดใจ๋ใคร่ได้ลองมนต์ จึงบันดลฮ้อนไหม้แก่หนอไทยตังสอง บ่ใจ้ป๋องใคร่ข้า ขอเจ้าหนอหล้าจุ่งขุนนางดโตสาข้าค้อย แล้วปลดป่อยหื้อเป๋นไป ต้านเป๋นนาไป แล้วปลดป่อยหื้อป๊นตางต๋าย ข้าจักเป๋นสหายแห่งเจ้า ติดต๋ามเฝ้าจุวันยามแลนา ว่าอั้นเมื่อนั้นนา โพธิสัตว์เจ้าก็วางมือต๋นออกแล้ว ก็เอาเป๋นสหายแก้วเตียวตาง แอ่วต๋ามก๋างป่ากว้าง ตี้ต้าตางหิมปานต์ สุขสำราญตุ๊กเมื่อ บ่ฮู้เบื่อ ก๋ำลังเป๋นแต่บุญหลังมาไขว่ จึงได้อยู่เตียมกั๋นสามปงปันปี้น้อง เป๋นดั่งเกิดฮ่วมต๊องแม่เดียวมา เอากั๋นลัดดงหนาจะใจ๋ต่อเต้า ใก้อาสาลมแห่งพระอุดมตี้ไว้ คือเจ้าหน่อไท้พระฤๅษีก็มีหั้นแลนา ในวันอันโพธิสัตว์เจ้าจักไต่เต้ามารอดศาลา อันว่ากายยกานางบัวแสงแม่เฒ่า นอนอยู่เฝ้าศาลา กั๋นรายตี๋จักดาแจ้งรุ่ง นางเต๊าก็มุ่งฝันหันยังพระจอมทันสุริยคราส อันเป๋นหลานฮักราชเตียวมากับเสนาและอำมาตย์ มารอดอาวาสพระฤๅษี นางยินดี จมจื้นลวดสะดุ้งตื่นเหมือนต๋า กั๋นแจ้งมาดีแล้ว นางหน่อแก้วก็เล็งดู ก็หันสามบุญจูเตียวต้องในแห่งห้องมะกา นางพญาก็ไปต้อนฮับตี้ไกล น้ำต๋าไหลอาบหน้า เหตุฮักหลานก๋านกำพร้าสุดใจ๋ แล้วจะใค่กล่าวถ้อยว่าหลานน้อย น้อยพรากไปไหนเป๋นสันใดบ่ปอกเต้า แม่แห่งเจ้าไปเสียไหน จุ่งจักใค่บอกเล่าหื้อแม่เฒ่าได้ฮู้จุประก๋านก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา สุริยคราสกุมาร ผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็ฟังจบไปแหมต๋อนนึ่ง สุริยคราสกุมาร ลำดับก๋านมาเถิงยังผูกถ้วนตี้ 5 ไปต๋อนนึ่ง เดี๋ยววันต่อไปก็จะเป๋นตี้สอง ผูกนึ่งยาวนักแก ต้องมาซอยมาแยกหื้อเข้ากับเวลา ฉะนั้นผูกนึ่งก็จะใจ๊ประมาณสองต๋อนเนาะ แต่ละผูกมีสองต๋อน สองต๋อนเนาะ จบกั๋นไป เวลาก็โว้ย เผลอแป๊บเดียวก็ใก้จะหมดละ เดี๋ยววันต่อไปตุ๊ลุงก็จะเอาต๋อนนี้ไปสรุปหื้อฟัง เปื้อตี้จะตั้งเค้าแล้วก็เตสนาเล่าต่อไป หื้อเรื่องราวมันปะติดปะต่อกั๋น วันนี้ต้องขอสุมาอภัยเนาะ เสียงบ่ใค่เปล่งใค่ป้อย เตสไปตวยคันคอยุบยุบยิบยิบ มันหิจะไออะ ไอออกไปพ่อง สดไปพ่อง ประกอบกับฮู้สึกว่าเพลีย วันนี้ฉันยาฉันหยังไป ตะวานี่ก็ไปจ้วยงาน ไปงานปิดศพ ต้านพระครูบัณฑิตานุวัฒน์ อาจ๋ารย์บุญมิ่ง ตี้วัดขัวมุง เสร็จก็บ่ายละ บ่ายลุกจากงาน เสร็จจากงานศพก็ลวดไปซื้อปุ๋ย ซื้อดิน ซื้อกระถางต้นไม้ ปู๊นกาดค่ำเที่ยง ปิ๊กเข้ามาค่ำ ยังบ่ได้ปลูกเตื้อ ร่างก๋ายฮู้สึกว่าจะแย่ ก็เลยเตสไปเสียงกระแอมกระไอไปพ่อง ก็สุมาอภัยกับป้อออกแม่ออกศรัทธาเนาะ ก็นับถอยหลังไปตึงวันตึงวันเนาะ งานทำบุญอายุวัฒนมงคล ก็ผ่านละถอยหลังใก้เข้าไปเป๋นวันเป๋นวัน ดังตี้ตุ๊ลุงได้อู้จ๋าบอกกล่าวเล่าขาน หื้อกับป้อออกแม่ออกศรัทธา เอฟซี ทั้งจากตางเฟซบุ๊กไลฟ์ ทั้งตางบ้านตางจองเนาะ กำหนดก๋านจัดงานทำบุญครบ 5 รอบ 60 ปี๋ อายุวัฒนมงคลวันเกิดตุ๊ลุง ปี๋นี้ก็จะเคลื่อนค้ายย้ายไปจัดในวันตี้ 16 17 เดือนธันวาคมเนาะ ย้ำเตือนบอกญาติโยมอี่ป้ออี่แม่เฮาตึงวันตึงวัน ปกติจะเป๋นวันตี้ 21 สิงหาคม เป๋นวันครบรอบเต๋มๆ ตี้ได้ลืมต๋าอ้าปากผ่อโลกนี้ แต่ว่าปี๋นี้อย่างตี้ตุ๊ลุงได้บอก ด้วยเหตุด้วยผลหลายประก๋าน นึ่งก็คือหน้าฟ้าหน้าฝน บ่สะดวกกับญาติโยมศรัทธามากิ๋นฮ่วมตานเติง สอง งานก็ใก้ งานวัดใก้กั๋นติดกั๋น เปื้ออำนวยความสะดวกหื้อญาติโยมก็เลื่อนไป พร้อมกั๋นนี้ก็กิจกรรมต่างๆ ก็มีเหมือนเดิมเนาะ มีก๋านสวดสะเดาะนพเคราะห์ มีก๋านทำบุญทักษิณาตาน อุทิศหื้อโยมป้อโยมแม่ ปิต๋ามารดาญาติผู้ใหญ่ ตลอดจ๋นอดีตะต้านเจ้าอาวาส ทำบุญสืบโหราชะต๋า สะเดาะเคราะห์เลาะนาม ทั้งตุ๊เจ้า ทั้งอี่ป้ออี่แม่ญาติธรรมตี้จะมาฮ่วมเนาะ ก็แจ้งหื้อทุกท่านได้รับทราบ ส่วนต้านผู้ใดจะร่วมสละปัจจัยสร้างบารมีธรรม ตานะบารมี ร่วมกับตุ๊เจ้า โดยก๋านฮับเป๋นเจ้าภาพ ถวายสังฆตานชุดใหญ่ ตี้จะน้อมถวายพระเจ้าพระสงฆ์ ตี้นิมนต์มาก็แจ้งความจ๋ำนงได้ ชุดใหญ่ชุดละ 2,500 บาท แล้วก็หรือใค่ฮับเป๋นเจ้าภาพสังฆตาน คือโต๊ะเคียงไม้สัก ตี้ได้ทำถวายพระเจ้าพระสงฆ์ก็ตั๋วละ 1,000 บาท แจ้งเข้ามาได้ ตลอดจ๋นต้นเงิน ต้นทอง ต้นเพชร ตี้จะสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ใจ๊ในก๋านสงเคราะห์อนุเคราะห์ และสาธารณสงเคราะห์สาธารณประโยชน์ต่างๆ เนาะ เจิญจวนทุกท่านแจ้งความจ๋ำนง หรือสอบถามรายละเอียดได้ตลอดเวลา วันนี้ก็แจ้งหื้อกับทุกท่านตวย เหลือเวลาแถมหน้อยเนาะ จะได้อู้ได้จ๋าตังบ้าน ก่อนตี้จะไปตังบ้าน ก็ขอตั๊กขอตายญาติธรรมญาติโยมตังหน้าจอเฟซบุ๊กไลฟ์ วันนี้ฮู้สึกว่าร่างก๋ายเต๊ดไปเต๊ดไปจะเหงา เหงาไปเหงาไป มิ่งไปเป๋นเตื้อเป๋นเตื้อ ฤทธิ์ยาคงจะบ่หมด ก็บ่เป๋นหยัง พยุงกั๋นไป ขอบคุณอนุโมทนาเน่อกับอย่างหลวงเชียน ไหว้สาปารมีธรรม ชมตลอดครับ จากตำบลร้องวัวแดง ชัดเจนดีครับ สาธุอนุโมทนาเน่อกับหลวงเชียน หลวงเชียน ตุ๊เจ้าว่าป้อหลวง ป้อหลวงกั๋นเนาะ ก็มาป้อหลวงกับตุ๊เจ้า กำอั้นก็จื้อคอนทรายคอนเซปต์ของเปิ้น ขอบคุณยินดีจะนักเน่อตี้เข้ามาติดต๋าม เจริญปอนคุณโยมวาลี อินทกูล กราบไหว้สาเจ้าสาธุ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าท่านพระครูสาธุ เจริญปอนคุณโยมสุปรณี รูมา เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนคุณโยมจันทร์สาย แปงหลวง เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ กราบไหว้สาธุครับตุ๊ลุง เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง เจริญปอนโยมสุรัตน์ เสาคำ หรือโยมตู่ วิเวกวนาราม สันทราย กราบไหว้สาครับผม สาธุ เจริญปอนป้าพัก ป้าพักเน่อ กราบไหว้สาเจ้า สาธุ เจริญปอนกับโยมป้าพักตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัวสันทราย กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่เน่อ เจริญปอนโยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ ส่งสติกเกอร์สาธุมา สาธุ อนุโมทนากับแม่เลี้ยง ป้อเลี้ยงตวยเน่อ เจริญปอนโยมผ่องใส ใจพุทธ กราบไหว้สาเจ้า ติดต๋ามฟังอยู่ตี้สันก๋ำแปง สาธุเนาะ คุณโยมผ่องใส ใจพุทธ โยมสมทรง สิทธิตา กราบไหว้สา สาธุพระครูเจ้า ฟังอยู่เน่อเจ้า สาธุ อนุโมทนาเน่อ แล้วก็เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ก่ำลังเดินตางไปปฏิบัติภารกิจตี้สะเมิง เดินตางด้วยความปลอดภัยเน่อปี้หนานเน่อ ถ้ามีกล้วยตากก็เอามา กล้วยอบก็เอามาฝากตวย กล้วยอบน้ำผึ้งสะเมิง หวานหอมอร่อย เพิ่มเติมเบาหวาน อันนี้ตางบ้านตางจอง เอา ย้อนกลับไปตางบ้าน ตะกี้ตางหน้าเฟซ เดี๋ยวนี้จะไปตางบ้าน เอา ใผฟังอยู่ตี้ไหนตางใด จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ก็เจริญปอนเข้ามาได้เน่อ ตั้งแต่เวลานี้ 081 783 6540 081 783 6540 เจริญพรนางสาวเหรียญทอง จันที เออ สาธุ อนุโมทนากับแม่ครูเน่อ สาธุ บุญรักษา สายตี้หนึ่ง นางสาวเหรียญทอง จันทรี วันนี้หื้อแต่งตั้งใหม่ เป๋นนางสาว สายตี้สอง นางสาวอัญชลี คำกิติ ว่าจุดอย สาธุ ลุง บัดเดี๋ยวนี้มีญาติโยมจะเอาหนังสือหนึ่งเล่ม ใผ จื้อ ศรีนวล วรรณเลิศ แม่ศรีนวล วรรณเลิศ แม่ศรีนวล วรรณเลิศ วรรณเลิศ เจ้า เอาหนึ่งเล่ม หนึ่งเล่ม เจ้า คนเดียวอย่า เจ้า คนเดียวเจ้า เออ สาธุ เจ้าจะเป๋นคนรวบรวมมาไปหื้อเน่อเจ้า ได้เลย รวบรวมมาเต๊อะ เจ้า สังพ่อง หนังสือพ่อง ต้นพ่อง เอาเลย สายบุญ เจ้า เจ้า สาธุ เจ้า ขอบคุณ สาธุ ปี้เน่อ อนุโมทนาบุญ สาธุ ขอบคุณกับโยมแม่ศรีนวล วรรณเลิศ ร่วมเป๋นเจ้าภาพพิมพ์หนังสือหนึ่งเล่ม สายบุญของโยมปี้อัญชลี คำกิติ ก็ใผจะเป๋นสายบุญตุ๊เจ้าตวยก็ดีเน่อ สายบุญคือผู้นำบุญ นำทาน บอกบุญ เอามาละ ฟังอยู่เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เจ้า เตี้ย เตี้ยเจ้า เจ้า เจ้า สาธุเจ้า จันทร์คำเปิ้นมารายงานตั๋ว ไหว้สาเจ้า ฟังอยู่เจ้า แล้วก็ไปแล้วเจ้า เตี้ยเจ้า ขอบคุณ สายต่อไปเน่อ ใผจะอู้ตวย แซวกั๋นไป อู้กั๋นไป ใค่หัวกั๋นไป อายุมั่นขวัญยืน ผ่ออย่างแม่อุ๊ยอย่างก่อนตี้เปิ้นเอาออกในเฟซอะ อายุจะเป๋น 80-90 เป๋น 100 ปู้น ถ้าได้ใค่หัววันละนิดจิตแจ่มใส ใผฟังอยู่ตี้ไหนตางใดก็แจ้งเข้ามาเน่อ ตุ๊ลุงก็จะได้ฮู้ว่า โอ้ ตางปู๊นเปิ้นฟัง ตางนี้เปิ้นฟัง 0817836540 เสือใต้ เจริญปอน แม่ปราณี เจ้า สาธุเจ้า วันนี้ท่านไปไหนก่อ ยังไม่รู้ ไม่ได้ดูตารางเตื้อ อ๋อ เหนื่อย แม่จะไปศพตุ๊เจ้า เออ วันนี้เพลียสุดๆ นั่งฟัง นั่งไป นั่งไปก็เหงาไป วันนี้เปิ้นจะเอาลงปราสาท อ๋อ เออ โมทนาสาธุเน่อ เออ เออ ดีละ เจ้าภาพโรงทานตวย อนุโมทนาบุญตวยเนาะแม่เน่อ เจ้า เปิ้นจะเสียวันจันทร์ อ๋อ สาธุ บุญฮักษาเน่อ เจ้า เจริญปอน ขอบคุณโยมแม่ปราณี วันนี้เปิ้นจะไปงานศพ แต่ว่า เจริญปอน เออ สาธุ สาธุ อนุโมทนาแม่อำไพเน่อ เจ้า เจริญปอน รวบรวมได้กี่แก่นละ ได้กี่ต้นละ ปัดตุมีอยู่เจ้า เออ ได้หลายต้นแล้วเนาะ เออ เอาต้นใหญ่ๆ เน่อ ปี๋นี้นะ เออ สาธุ ขอบคุณโยมแม่อำไพ กองราช จากแม่คือดอยสะเก็ด อะหยังบ้านข่วงมื่นนี่ก็โยมแม่ปราณีเปิ้นจะไปงานศพตุ๊เจ้า ตะวาก็ปิดศพวัดขัวมุง ตุ๊เจ้าก็ต๋ายนัก ต๋ายหลาย อย่างเปิ้นพยากรณ์นะ ก็ปี๋นี้สมณะ มันนั้นเป๋นนั้นก็ว่ากั๋นไปเนาะ ต๋ามบุญใผบุญมัน ก็อนุโมทนาบุญตวยเน่อ โยมแม่ปราณี สายบุญสายใต้ แม่เปิ้นไปกู้ตี้กู้แห่ง ไปวัดไปวา ก็อย่างตี้ตุ๊ลุงได้บอกไป สร้างไปเต๊อะบุญกุศล ทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบายต่อเต๊ากุมเฒ่า ส่วนบาปกรรมนั้นเล่าเว้น บ่ต้องปฏิบัติ เอาเฉพาะบุญก็ปอ เป๋นบาปเป๋นกรรม ตุ๊กใจ๋ สิ่งใดตี้ทำแล้วเดือดร้อนตัวเอง เดือดร้อนผู้อื่น อย่าทำ สิ่งไหนตี้ทำแล้วตั๋วอื่นได้ดี เดือดร้อนคนอื่น อย่าทำ สิ่งไหนตี้ทำแล้วคนอื่นได้ดี เดือดร้อนตั๋วเก่า อย่าทำ สิ่งไหนตี้ทำแล้วดีทั้งสองฝ่าย ทั้งตั๋วเฮา ทั้งตั๋วเปิ้น นำมาซึ่งความสุขสำราญบานใจ๋ เบิกบานอิ่มเอิบใจ๋ สิ่งนั้นควรทำ อ้าว ใผจะอู้ตวยตุ๊ลุงแหมเน่อ เหลือเวลาแถมประมาณ 3 นาที 3 นาทีก็จะหมดเวลา บางวันก็อย่างตี้ตุ๊ลุงบอกเน่อ บางเตื้อก็สภาพร่างกายไม่ไหว ก็เลยจะเป๋นแห้ง ถ้าปอประทังไปได้ก็เป๋นสดๆ มาอู้มาจ๋า หื้อกับญาติโยมศรัทธาได้เตสน์เตสนา หื้อศรัทธาได้ฟังเป๋นประจ๋ำอย่างวันนี้ ถึงแม้นสภาพร่างกายบ่ค่อยเต๋มร้อย ก็ประคับประคองไป เป๋นบางเตื้อนะญาติโยม เวลาเฮานั่งจัดรายก๋านนะ เตื้อเตสน์ ตุ๊ลุงเตสน์ธรรมเมือง เตสน์ไปเตสน์ไป ต๋าเหม่ยลง เหม่ยลง เตื้อก็วืบ วืบ ดีตี้ยังมีสติประคองไป บางเตื้อก็ เฮ้อ เตสน์ไปเถิงไหนนี่ ก็มีนะ เพราะมันอยู่คนเดียวอะ อยู่คนเดียวสมาธิมัน เปิ้นฮ้องว่าปีติ สมาธิมันแน่น ไปแล้วมันจะวูบลวดนะ มิ่ง เหมือนอย่างเฮานั่งปฏิบัตินะ นั่งไปนั่งไปก็เดี๋ยวมันบูดเข้าไป เปิ้นฮ้องหยัง ปีติอีกอะ มันปึ้มเข้าไป แต่อันนี้มันใจ้ แต่มันเหงาหลับ ด้วยความตี้สภาพร่างกายเฮามันปรับบ่ไหวก็มี ก็ด้วยแรงจิตแรงใจ๋จากญาติโยมศรัทธานั่นน่ะ ติดต๋ามฟังอยู่ตลอด ก็เลยจ๋ำเป๋นต้องจัดรายก๋าน โยมแม่เปิ้นตึงชอบมาปิดท้ายตลอดอะ อ้าว ว่าจาใด นมัสก๋าน เมินละ บ่ได้อู้กั๋นจ้ะ เออ ถ้าเขามาอู้ก็อู้ใก้จะหมดเวลาตลอดอะ บ่าเดี่ยวอดีตมีพ่องแล้วเน่อ เออ มีก็ส่งมา เจ้า สักวันก่อน เออ แต่ต๋อนนี้มันบ่โอเคจ้ะ เออ ตอมมันกั๋นเนาะ ตอมมันกั๋นเนาะ เจ้า เออ แม่ไปไหนครับวันนี้ วันนี้กะ วันนี้ยัง โอ้ แต่ว่า แต่วันซืนก็ไปนอนวัดปิ๊กมา ใค่หลับ แต่ว่าหลับมาครับ วันนี้เมื่อเจ๊านี่ฮู้สึก เมื่อเจ๊านี่บ่โอ นั่งไปนั่งไปบืด บืดนี่ เดี๋ยวจะหมดเวลา เดี๋ยวจะเติกละ อ่ะ ขอบคุณนะแม่เน้อ สาธุ อนุโมทนา เอา สุดท้ายวันนี้ใครเอ่ย เจริญปอน 7574 ใผนี่ นมัสการคุณเจ้า เออ เจริญปอน เอา ว่าไปเลย ว่าอีไรเอ่ย เอ้ย แม่ฟังอยู่เน้อ ฟังอยู่ตางใด อยู่เจดีย์แม่ครัวเจ้า บ้านหยัง จื้อหยัง รายงานตะกี้ล่าสุดก็เจดีย์อะ เจดีย์แม่ครัวเจ้า อยู่บ้านอัน จื้อแม่นก่อเจ้า นางสาวหยัง แม่ทองนันทชัยเจ้า นางสาวทองนันทชัย อยู่ตางใด บ้านแม่จันดี เออ หลายคลองเจ้า อ๋อ คนละฝั่งกับแม่จันดีกะ เจ้า เจ้า อ๋อ เจ้า ฮ้องเพลงกั๋นเน้อ รักข้ามคลองอะ บ้านแม่อยู่ฝั่งตางโน้น บ้านเจ้าอยู่ฝั่งตางนี้ สามัคคีไปวัดวังสิงห์คำนี่เน้อ เจ้า เออ สาธุ เออ เจ้า บุญฮักษาเจ้า ขอบคุณเน้อ วันนี้เจดีย์ฝั่งคลอง ฝั่งปูน ฝั่งเพนะแม่ มาร่วมโมทนาบุญ เอาละเนาะ เวลาหมด หมดเวลาพอดี ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน้อ ทั้งจากหน้าจอเฟซบุ๊กก็ดี ตางบ้านก็ต๋าม ได้โทรเข้ามาเป๋นก๋ำลังใจ๋ วันนี้เวลาหมด หมดเวลาละ กราบขอบพระคุณท่านผู้อำนวยการทุกสถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน ขอบคุณสาธุชนญาติโยมตี้ติดต๋ามฮับฟังฮับชมกั๋นมาตลอด ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง